สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 29 ค่ะ เห็นอยู่นี่ประวัติของคุณยายใจดีค่ะ คุณยายใจดี 052 00 ล่างเนาะค่ะ แนวทางลาวพัฒนาออกวันที่ 26 ของเพิ่นเข้าไป วิ่งรูดตัวหนึ่งค่ะ 25 ค่ะ ตัวเน้นตัวเจาะแต่ออกตัวกลับเนาะ คุณยายใจดีออก 25 ลาวพัฒนาออก 52 ออกตัวกลับค่ะ เอา เอฟซีมีไผได้ไผตามคุณยายใจดีบ่ วันที่ 24 เข้าไป 4 ตัวเดียวเนาะค่ะ เข้าไปวิ่งรูด วิ่งรูดเพิ่นบ่ทันหลุดค่ะ ของคุณยายใจดี ไผจะตามกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ ของคุณยายใจดี เข้าไปสองตัวบนเนาะ เอามาตามกันใหม่ไปต่อ วันที่ 29 ค่ะ แนวทางเพิ่นให้มาแล้ว เจ๊ตาลงให้ก่อนสองมื้อเนาะค่ะ สองมื้อสามมื้อเนาะ วันจันทร์ออกเนาะค่ะ มื้อนี้เป็นวันเสาร์ เป็นวันเสาร์ วันจันทร์ วันที่ 29 เนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา คุณยายใจดีค่ะ คุณยายใจดี ไผจะตามต่อของเพิ่นกะแคปหน้าจอเนาะค่ะ วิ่งรูดค่ะ คุณยายใจดีให้มา 7 กับ 8 7 กับ 8 ค่ะ 7 กับ 8 สองตัวสี่หาง 75 74 86 85 ค่ะ เบิ้ล 77 88 สามตัวสามหาง 785 874 885 ค่ะ คุณยายใจดี เด่น 8 ตัวเดียว รอง 7 ค่ะ เน้นสองตัวสองหาง 75 85 สามตัวค่ะ 785 785 หางเดียวเนาะค่ะ คุณยายใจดี ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ วันที่ 29 ชอบก็จัด ขัดก็ผ่านค่ะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้เจ๊ตาก็จะวางสามเซียนคือเก่าค่ะ คลิปนี้ จะมีของคุณยายใจดี แล้วก็ตาบรรทัด เจ๊อุ๋ยค่ะ สามเซียนคือเก่าในคลิปเดียว คลิปนี้เนาะค่ะ ของตาบรรทัด เจ๊อุ๋ย คุณยายใจดี ชอบของผู้ใดจะตามของผู้ใดก็ตามเบิ่งพิจารณาเอาเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง แคปหน้าจอค่ะ แคปหน้าจอเราจะได้ไปต่อ เป็นของใคร แคปหน้าจอแล้วไปต่อเนาะ ไปต่อเป็นของใคร ตาบรรทัดค่ะ ตาบรรทัดนะ เป็นของวันที่ 26 นี่ อันนี้ 29 เนาะค่ะ ประวัติเพิ่น ขออภัยกับแป๊บหนึ่ง เบิ่งประวัติเพิ่นก่อน ตาบรรทัดค่ะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะพี่น้อง เอฟซีตาบรรทัด วันที่ 24 ค่ะ เพิ่นเข้าไป 92 อยู่เนาะ บ่ต่อบ่ติดสองงวดเนาะพี่น้อง ตาบรรทัดหลุดไป กราบขอโทษขออภัยเอฟซีผู้เพิ่นติดตามเนาะค่ะ 052 00 ล่าง ตาบรรทัดหลุด หลุดแล้วหลุดเลยค่ะ ชัดเจน เจ๊ตาเบิ่งสองงวดเนาะ วันที่ 24 เพิ่นเข้าไปอยู่ เพิ่นเข้าไป ตาบรรทัด วันที่ 26 หลุดไป เจ๊ตาเป็นกำลังใจให้ค่ะ เป เป็นกำลังใจให้คือเก่า กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ ค่ะ มาตามต่อไปใหม่วันจันทร์ที่ 29 ค่ะ ของตาบรรทัด วันจันทร์ที่ 29 เนาะค่ะ วิ่งรูดค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 8 สองตัวสี่หางค่ะ 72 71 85 84 เบิ้ล 77 88 สามตัวค่ะ สามหาง 871 784 884 วิ่งรูดเด่นรอง 7 ค่ะ เด่น 8 ตัวเดียว เน้นสองหางสองตัว 71 84 สามตัวหนึ่งหางค่ะ เพิ่นเน้นให้ตาบรรทัด 784 ไผจะตามต่อกะแคปหน้าจอค่ะ จะตามต่อตาบรรทัดแคปหน้าจอเนาะค่ะ ไปต่อกันวันจันทร์ที่ 29 เนาะ กราบขอบบุญขอบคุณ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ เข้ามากดไลค์กดแชร์กดหัวใจให้ มาคอมเมนต์ กราบขอบบุญขอบคุณหลายๆ ค่ะ ทุกท่านเนาะ แคปหน้าจอของตาบรรทัดแล้วไปต่อค่ะ ชอบก็จัด ขัดก็ผ่านเนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะ ตาบรรทัดจะบ่เดินอยู่บ่ เดินเด้อ ตาบรรทัดวันจันทร์ ข้ามโขงเด้อ ตาบรรทัด FC รอคอยอยู่ ตาบรรทัด ไปต่อค่ะ ไปต่อของเจ๊อุ๋ย ของเจ๊อุ๋ยเพิ่นเข้าอยู่ค่ะ วิ่งรูดเนาะ วันที่ 26 ที่ผ่านมาเนาะค่ะ ของเจ๊อุ๋ยเพิ่นเข้าไป 5 ตัวหนึ่งอยู่วิ่งรูดเนาะค่ะ สองตัวมาหนึ่งตัว เพิ่นก็ยังบ่ทันหลุดเนาะค่ะ เข้าไป 5 บนอยู่ สองตัวจับคู่ไม่เข้า กราบขอโทษขออภัย FC แทนเจ๊อุ๋ยเนาะค่ะ ที่แนวทางสองตัวเพิ่นบ่เดินบ่เข้าเนาะ สองงวดเจ๊ตาให้เบิ่ง วันที่ 24 เพิ่นก็หลุดไปค่ะ ตามใหม่ไปต่อ ไปต่อกับเจ๊อุ๋ย กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ ถึงว่าจะเข้าจะหลุดเนาะ หลุดไปก็เป็นกำลังใจให้เหมือนเดิม กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ ไปต่อไปใหม่เนาะ FC เจ๊อุ๋ย วิ่งรูดค่ะ 6 กับ 1 6 กับ 1 สองตัว 61 60 18 19 เบิ้ลค่ะ 66 11 สามตัว สามหาง 160 619 618 วิ่งรูดของเพิ่นเด่นท่อกันค่ะ 6 กับ 1 เจ๊อุ๋ย 6 กับ 1 เด่นเท่ากัน สองตัวเน้นสองหาง 61 กับ 18 ค่ะ 61 กับ 18 ตัวเน้นเพิ่นสองหางเนาะ สองตัว สามตัวค่ะ สามตัว 618 เน้นหางเดียวค่ะพี่น้อง ลาวพัฒนาของเจ๊อุ๋ย วันที่ 29 เนาะค่ะ 2 ทุ่มครึ่ง เป็นวันจันทร์เนาะ เป็นวันจันทร์ 29 ค่ะ เอามาลุ้นกันต่อไปใหม่ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง FC ใหม่ถ้าผ่านเข้ามาเห็นเนาะค่ะ คันชอบคลิปนี้ ชอบคลิปแนวทางลาวพัฒนาค่ะ มีสามเซียน ถ้ายังบ่ทันกดติดตามเนาะค่ะ ก็กดติดตามไว้ ถ้าชอบ คันบ่ชอบก็ผ่านเนาะค่ะ กดติดตามไว้แล้ว อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาลงไป ลงปุ๊บก็จะเห็นปั๊บเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ FC ที่เข้ามารับชมรับฟังเนาะ คลิปนี้ขอให้โชคดีกันกับลาวพัฒนา คดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข แล้วก็ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ